ইতারা উরুস মানি মনে গরে দে, এই হতক্কন অনর এই নাচানাচি ফালাফালি গরিবো, এই অনর মহিলা যুবক যুবতী অবাধ বিচরণ, খোরাফাত, এডে অনর এই অশ্লীলতা, বেহায়াপনা, বউত মিক্কা লই ন যাই, অনর গাঁজা কলকি। তো এগিন অইলদে অনর সম্পূর্ণ ভণ্ডামি। কিছু অনর আল্লাহর অলির প্রকৃত অনুসারী আছে, আর কিছু অনর ভণ্ড আছে। আউলিয়া ইকরামর ব্যাপারে আল্লাহ সুবহানাহু ওয়া তাআলা হইয়ে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আউলিয়া ইকরামর ব্যাপারে আল্লাহ সুবহানাহু ওয়া তাআলা সাবধান গরি দিয়ে যে এই আউলিয়া ইকরামর বিষয় লই আঁরা যে আলোচনা ফুইন্যুম, আঁরা আলোচনার আর হতা ন বাড়াই, আঁই সরাসরি হুজুরর হাঁছে চলি যাই। সম্মানিত আলোচক আল্লামা সৈয়দ মোহাম্মদ আসিফুর রহমান হুজুরত্তুন আঁই জানতাম চাই, আউলিয়া ইকরামর ব্যাপারে যেই আঁরার যিন সমাজত আউলিয়া ইকরামর উরুস মুবারকর ইয়েন শরীয়ত সম্মত ভাবে কিভাবে গরা যায়, আঁরারে এক্কানা হইতেন, হতটুক জায়েজ এক্কানা হইতেন। ধন্যবাদ। আঁই সি প্লাস টিভির কর্তৃপক্ষরে মোবারকবাদ জানাই যে আজিয়া তানার মাধ্যমে আঁরার চট্টগ্রামর আঞ্চলিক ভাষা আজ বিশ্বর প্রত্যন্ত অঞ্চলত এই সি প্লাস টিভির মাধ্যমে অনারা পৌঁছা দিয়ন, ইয়ানল্লাই ধন্যবাদ। আঁর ব্যক্তিগত পক্ষত্তুন, চট্টগ্রামবাসীর পক্ষত্তুন। বিশেষ গরি অনে যিয়ান হইয়ন, আউলিয়া কেরামর মর্যাদা অপরিসীম। আর যিয়ান অনে এই আলোচনার সূত্রপাত গইজ্জন যে আজি আঁরার বাংলাদেশত, বাংলাদেশ তথা এই উপমহাদেশ, গোডা এই দক্ষিণ এশিয়া, এই গোডা উপমহাদেশত অনর এই ইসলাম প্রচার অইয়ে দে। আঁরা অনরা এই যুগ যুগ ধরি আঁরার মুরব্বি অল বেগ্গুনে আজি আঁরা এই উপমহাদেশর দক্ষিণ এশিয়ার মধ্যে অন্তত অনর লক্ষ লক্ষ মুসলমানর, কোটি কোটি মুসলমানর বসবাস। এই আজি আঁরা কোটি কোটি মুসলমান অলে ইসলাম ফাইদি, ইয়ান আউলিয়া কেরামর অবদান। ইয়ান চিরস্মরণীয়। ইয়ান অবশ্যই অনর স্বীকার গরন ফরিবো। ইয়ান স্বীকার ন গইল্লে বড় অকৃতজ্ঞতা অইবো, বড় নাশুকরি অইবো। ইবে অনর কৃতজ্ঞতা আদায় অইতো ন। অনর তারপর এক্কান হতা যিয়ান অনে হইয়ন, আউলিয়া কেরামর উরস পাক, শরীয়ত সম্মত। ইয়ান যেগিন আউলিয়া কেরামর ব্যাপারে দে অনর আল্লাহর ওলি অলর মউত, ইন্তেকাল আর অনর নাফরমানর মউত এক বরাবর নয়। আল্লাহর ওলি অল, ألا إن أولياء الله, আয়াতে কারিমা, 11 পারা। ইবে তো আল্লায় আল্লাহর বন্ধু অলরে ألا إن أولياء الله হই। ওলির বহুবচন দে আউলিয়া। ওলির এক শব্দর, ওলির এক অর্থ দে অনর আল্লাহর বন্ধু, মেহবুব। ওলির আরেক অর্থ করিব, নৈকট্যপ্রাপ্ত, আল্লাহর যারা সান্নিধ্যপ্রাপ্ত, নৈকট্য অর্জনকারী। তো সুতরাং অনর এই যারা আল্লাহর নৈকট্যপ্রাপ্ত, যারারে আল্লায় বন্ধু হিসেবে ঘোষণা দিয়ে কোরআনে পাকত, আর যারার মাধ্যমে আজি আঁরা অনরা বিশ্ববাসী ইসলাম, ইমান, কলমা, নামাজ, রোজা, হজ, জাকাত পাই। তো এই আউলিয়া কেরামর ইতারার এন্তেকালর দিন দে, নেককার বন্দা অলর অনর এন্তেকালর দিন। ইবারে অনর হাদিসে পাকর ভাষাত ইমানদারর মউতরে তোহফা বুলি হই, গনিমত বুলি হই। الموت غنيمة للمؤمن. وفي رواية تحفة المؤمن الموت، أو كما قال عليه الصلاة والسلام. ইমামে জালালুল মিল্লাত ওয়াদ্দিন জালালউদ্দিন সুয়ুতি আলাইহির রহমা এই হাদিস এগুন বেগ্গুন তাঁই বয়ান দিয়ন। অনর শরহুস সুদুরর মধ্যে বিভিন্ন সূত্র সনদ দিয়েনে তাঁই বয়ান দিয়ন। তো ই মউত অইলদে অনর ইমানদারল্লাই ইবা আল্লাহর পক্ষত্তুন বড় নিয়ামত, ইবা আল্লাহর পক্ষত্তুন তোহফা, ইবা আল্লাহর পক্ষত্তুন গনিমত। সুতরাং আল্লাহর ওলি অল যেদিন এন্তেকাল অইয়ে, এদিন ইবারে তল্লে অনর ইয়াউমুল বেসাল হয়। বেসাল মানে মিলন। বেসাল শব্দর অর্থ অইলদে অনর অসলত্তুন মিলন। কারণ এদিনে এতদিন দুনিয়ার উগ্গা পর্দা আছিল এন্তেকালর আগে। আসমানর পর্দা, জমিনর পর্দা, এই কিন্তু মৃত্যু মানি পর্দা উডি গিয়ে, পর্দা যেত্তু উডি গিয়ে অনর সরাসরি এতারার লগে আল্লাহ রসুলর লগে দিদার অইয়ে। এতল্লাই ইবারে ইয়াউমুল বেসাল হয়। ইবে তারা এতল্লাই অনর এই আল্লাহর ওলি অলরে ইবে অনর অন্য হাদিসর মধ্যে এইল্লা আছে অনর যে মৃত্যু মানি যে তোঁয়ারা মউতরে ধ্বংস অই যন মনে ন গইজ্জো। হদু আল্লাহর ওলি অলর মউত অইয়ে দে এইল্লা শুধু, ইবে انتقال من دار إلى دار أخرى। ইতারা এতদিন এই ইহ জগতত আছিল, দুনিয়ার উঅরে আছিল, এই জমিনর উঅরে আছিল, এখন জমিনর নিচে গিয়ে দে অনর। এক জগতত্তুন আরেক জগতত ট্রান্সফার অই গিয়ে দে। তো এতল্লাই অনর এদিনে তানার লগে আল্লাহর লগে দিদার অইয়ে, এদিনে ইবারে এতল্লাই ইয়াউমুল উরস হয়। উরস মানে অনর খুশি। বিবাহ আরবির মধ্যে অনর বিবাহর দিন, শাদির দিনরে ইয়াউমুল উরস হয়। অর্থাৎ এদিন খুশির দিন। বিবাহর দিন যেইল্লা বড় খুশির দিন, আল্লাহর ওলি অলর এন্তেকালর দিন, বেসালর দিন, ইবা তানার লাই বউত বড় খুশির দিন। কারণ সমস্ত পর্দা উডি গেইয়ে, সরাসরি আল্লাহর লগে এবং আল্লাহর হাবিবর লগে দিদার অইয়ে। তো ইবার মধ্যে, তো এদিন যেহেতু অনর তানার লাই বড় নিয়ামত প্রাপ্তির দিন, এদিন এতল্লাই এই দিনরে স্মরণ গরে বেগ্গুনে আল্লাহর ওলি অলরে এই উপমহাদেশত বিশ্বর প্রত্যন্ত অঞ্চলে অনর শরীয়ত সম্মত উরুস মানি কোরআনে পাক তেলাওয়াতর মাধ্যমে, সহি বুখারী তেলাওয়াত, হাদিসে পাক তেলাওয়াত, অনর খতমে গৌসিয়া শরীফ, খতমে খাজগান শরীফ, জিকির আজকার, ওয়াজ নসিহত, দরুদ সালাম, বয়ান তকরিরের মাধ্যমে শরীয়ত সম্মত পদ্ধতি, তেলাওয়াতর মাধ্যমে, ওয়াজ নসিহতর মাধ্যমে, অনর দোয়া মুনাজাতর মাধ্যমে, দরুদ সালামর মাধ্যমে, আর এর মধ্যে অনর তানার তজকেরা আলোচনা অইবো, তানার জীবন কর্ম, যাতে অন্য মানুষ অনর তারাত্তুন তানার জীবন কর্ম শিখিয়া যেন অনর হেদায়েতর আলো পায়। ওই অনর এইভাবে অনর আল্লাহর দরবার দোয়া মুনাজাত অইবো। আর কিছু তবারুকাতর ইন্তেজাম অইবো, যেহেতু এরা ওলি অলর ভক্ত অনুরক্ত আইবো। যেরা অনর, আঁরা অনরার ঘরর মধ্যে মেহমান আইলে মেহমানদারি গরন আঁর পিয়ানবীর সুন্নত। তো আল্লাহর ওলির দরবারত আইবো দে, ইতারা হালি মুখে কিল্লাই যাইতো? এই অনর মিলাদ মাহফিল, ওয়াজ নসিহত, কোরআনে পাকর খতম, এগিনর ফরেদি ইতারাল্লাই কিছু যদি সামর্থ্য থাকে, কেউ যদি কিছু শরিক অয়, তবারুকাতর ইন্তেজাম অইবো। ইবা অদ্দে অনর শরীয়ত সম্মত। শরীয়তর বাইরে যে দিন উরুস করে, এখন বর্তমানে অনে যিয়ান কইলেন ইয়ান বড় দুঃখের বিষয় ইয়ান। এডে কিছু অনর, ইয়ান তো বুঝতে লাইগ্গুন, মুসলমানর মধ্যে নামাজিও আছে, আবার বেনামাজিও আছে। কিছু অনর আল্লাহর ওলির প্রকৃত অনুসারীও আছে, আর কিছু অনর ভণ্ড আছে। ভণ্ড অদ্দে কিন্তু বেশিরভাগ অনর অজ্ঞ। ইতারা কোরআন হাদিস ন জানে, কোরআন হাদিস ফেকা ফতোয়ার জ্ঞান ন থাকনে, ইয়ান তারার লাই বড় অনর বোঝ অই দাঁড়াই। ইতারা উরুস মানি মনে গরে দে, এই হতক্ষণ অনর এই নাচানাচি ফালাফালি গরিবো, এই অনর মহিলা যুবক যুবতী অবাধ বিচরণ, খোরাফাত, এডে অনর এই অশ্লীলতা, বেহায়াপনা, বউত বিক্কে লুনে যাই, অনর গাঁজা কলকি। তো এগিন অইলদে অনর সম্পূর্ণ ভণ্ডামি। এগিন আল্লাহর ওলির দরবারর মধ্যে বেয়াদবি। বরং এগিনর দ্বারা আল্লাহর ওলির দরবারর যে উগ্গা আদব, যে উগ্গা সম্মান, সম্পূর্ণ ইবার পরিপন্থী, কোরআন হাদিসর পরিপন্থী। তো আঁরা অনরা জাতির কাছে আঁরা সি প্লাস টিভির মাধ্যমে আঁরা ইয়ানই মেসেজ দিয়ুম, ইয়ানই আহ্বান গইজ্জুম, আঁরা আল্লাহর ওলিরে অবশ্যই স্মরণ গরন ফরিবো, সম্মান গরন ফরিবো। ইতারার মাধ্যমে আঁরা দিন ধর্ম পাই, তারার উরুস পাক আঁরা গইজ্জুম, ইবা এবাদত বন্দেগীর, এবাদতর অনর, এবাদতর পরিবেশে গরন ফরিবো। নামাজরে নামাজর নিয়মে আদায় গরন ফরিবো। আঁই উদ্দা অনিচ্ছে মতো নামাজ আদায় গরিলে নামাজ অইতো ন। ঠিক তদ্রূপ আঁরা উরুস পাক আল্লাহর ওলি অলে যেভাবে আঁরারে শিখাই দিয়ে, বুজুর্গানে দিন অলে, এইভাবে আঁরাত্তে উরুস পাক গরন ফরিবো। তারপর অনর এই যেগিন উরুসর নামে যেগিন ভণ্ডামি, অবশ্যই এগিন আঁরাত্তে পরিহার গরন ফরিবো। সাথে সাথে আবার অনর এই কিছু কিছু দরবারত, অলির দরবারত যে ভণ্ডামি অর, এই ভণ্ডামির কারণে অনর কিছু উগ্র, ধর্মর নামে, ইসলামর নামে কিছু উগ্রপন্থী, কিছু খারেজি, অনর এই শয়তান অল ইসলামর নামে কলঙ্ক, আলেম সমাজর কলঙ্ক, ইতারা বিভিন্ন আল্লাহর অলির দরবারত হামলা গরের, ভাঙচুর গরের, এত্তুন অনর ডেকচি লুট গরি নর, গরু ছাগল লুট গরি নর, ইয়েন অইলদে আরো জঘন্যতম অপরাধ, ইয়েন অইলদে অনর গুন্ডামি। অগিন অইলদে ভণ্ডামি, অজ্ঞ অলর, আর ইয়েন অইলদে অনর গুন্ডামি। গুন্ডামি ইয়েন আরো বড় অপরাধ। আর অগুনে গরেদ্দে, ভণ্ডামি গরেদ্দে অনর মূর্খতার কারণে। কোরআন হাদিস ন জানি। আর অগুনে দে আল্লাহর অলির দরবারত ভাঙচুর গরের, হামলা গরের, এই মসজিদর কার্পেট পর্যন্ত আগুন জ্বালাই দের। ইয়েন অইলদে গুন্ডামি, অগুন আবার অনর ইসলামর দোহাই দের। অগুন আলেম দাবি গরের, কোরআন হাদিস ফরি, ইয়েন জঘন্যতম অপরাধ। তো সুতরাং আঁরাত্তে ভণ্ডামিরেও পরিহার গরন ফরিবো, গুন্ডামিরে অবশ্যই পরিহার গরন ফরিবো। সম্মানিত আলোচক আল্লামা সৈয়দ মোহাম্মদ তৌসিফ রহমান হুজুর, খুব সুন্দর চমৎকার হইতে লাইগ্গুন, এতক্ষণ ফুনির যে আউলিয়া কেরামর যে উরসে পাক আঁরা শরীয়ত সম্মত কিভাবে গরা যায়, আবার শরীয়তর পাবন্দি ন গরিয়েরে, শরীয়তরে বাদ দিয়েরে নিজর মন গড়া হদিন উরুসে পাক, উরুস পালন গরের। অনে একটু আগে হইয়ুন যে এডে আঁরা দেহিদি কাওয়ালির নামে বিভিন্ন মাইয়াফুয়া অক্কল দিয়েরে নাট্যহানার গান বাজনা চলাই এবং এই যে বিভিন্ন প্রকার মেলা এই সেই, মানে শরীয়তর বাইরে যাইয়েরে যিন আল্লাহর আউলিয়া কেরামর অসম্মান অয়, এরকম হাজ গরে। আমি অনরে অসংখ্য ধন্যবাদ জানাই।